హాయ్ ఫ్రెండ్స్. ప్రతిసారి చికెన్ బిర్యానీ అనుకుంటున్నా. సో ఈసారి ప్రాన్స్ తీసుకొచ్చి పులావ్ ట్రై చేద్దాం అనుకున్నా. సో స్టార్టింగ్ కొంచెం ఉల్లిపాయలు కట్ చేసి ఆడ పడేసిన తర్వాత టమాటాలు ప్రాన్స్ వేసి కొంచెం కర్డ్ వేసి తిప్పుతున్నా. నా దగ్గర కొంచెం స్పైసెస్ ఉన్నాయి, ఆ స్పైసెస్ యాడ్ చేసాం. సో కొద్దిసేపు అలా తిప్పేసి సో వీడియో తీసేటప్పుడు ఒక చేతితో పట్టుకొని తీస్తుంటే కష్టంగా ఉన్నది. సో నా దగ్గర ఏమి ప్రస్తుతం సెటప్ లేదనమాట. సో అటు అడ్డదిడ్డంగా వచ్చింది. సో ప్రాన్స్ ఉడికిపోయినాయి యాక్చువల్లీ. మధ్యలో రెండు తిన్నాం, బాగానే ఉంది. ఇంకా జస్ట్ కొద్దిసేపు మూత పెట్టి నూనె వచ్చే వరకు వెయిట్ చేయాలి. ఇంకా తర్వాత నూనె రాగానే కొంచెం ఉప్పు వేసిన, ఉప్పు వేసి కారం వేసా. ఆల్రెడీ వేసా ఇంతకుముందు, మళ్ళీ తక్కువ అనిపించింది అందుకని వేసా. వండేటప్పుడు కొంచెం టేస్ట్ చేస్తూ వండుతాను నేను. సో ఒప్పగుంది. ఎసర్లో కవర్ చేద్దాం. సో నేను ఒక కప్పు తీసుకున్న రైస్. సో 3 కప్స్ రైస్, 3 కప్స్ వాటర్ పోయాలి. అందులో కొంచెం కారం మిగిలింది కదా, సో ఎందుకు వేస్ట్ చేయడం అని చెప్పి కొంచెం వాటర్ అందులో వేసి దీంట్లో పడేసిన. రైస్ బాస్మతి అయిపోయింది. సో మామూలు సోనా మసూరి వాడు. ఇంకా కుక్కర్ మూత పెట్టాం. తర్వాత ఏం చేద్దాం, కొద్దిసేపు టైం ఉంది కదా అని చెప్పి ఇంకా కోడింగ్ కూడా చూసి చాలా రోజులు అయిందని చెప్పి ఒక leetcode మీడియం క్వశ్చన్ తీసా. స్క్రీన్ లెఫ్ట్ పార్ట్ కొంచెం కట్ అయినట్టుంది. సో బేసిక్గా ఏంటంటే ఈ 2x2 M/N మ్యాట్రిక్స్ ఇస్తాడు. జీరో ఎక్కడైనా ఉంటే, జీరో ఉన్న చోట దాని రెస్పెక్ట్ టు రో అండ్ కాలమ్ వీ హ్యావ్ టు అప్డేట్ ఇట్ టు జీరో అనమాట. సో అది ప్రాబ్లము. యాక్చువల్లీ స్ట్రైట్ ఫార్వర్డే, ఎక్స్ట్రా స్పేస్ యూస్ చేస్తే. లైక్ ఆల్రెడీ ఆడు ఇచ్చిన మ్యాట్రిక్స్ కాపీ చేసుకున్నాం అనుకోండి. సో ఇక్కడ ఏంది అంటే పెద్ద కష్టమేం లేదు. జీరో ఉన్న చోట దాని రో కాలమ్ని జీరో చేస్తే చాలు. కాకపోతే నీకేందంటే లైక్ వేరే ఎలిమెంట్ నువ్వు విజిట్ చేసినప్పుడు దాని ప్రీవియస్ వాల్యూ జీరోనా కాదా అనేది లైక్ క్వశ్చన్ అనమాట. లైక్ అది తెలిస్తే ఇప్పుడు ఇక్కడ కింద ఎగ్జాంపుల్ ఉంది 1 2 0 అని చెప్పి. ఇక్కడ యాక్చువల్ లెఫ్ట్ సైడ్ జీరో కట్టింది. సో జీరో ఉన్నది కాబట్టి ఈ రో అంతా జీరో అయింది. అక్కడ వన్ ఉన్నది కదా, సో నెక్స్ట్ టైం మీరు ఆ వన్ విజిట్ చేసినప్పుడు అది ఆల్రెడీ జీరోకి అప్డేట్ చేస్తారు లాజిక్ ప్రకారం. సో ఆ జీరో ప్లేస్లో ప్రీవియస్ వాల్యూ వన్ అయితే మీరు దాన్ని ఏం చేయక్కర్లే అనమాట, ప్రొసీడ్ అయిపోవచ్చు. లైక్ దాని రెస్పెక్ట్ రో అండ్ కాలం జీరోకి అప్డేట్ చేయక్కర్లే. సో వన్ కాబట్టి, జీరో కాదు కాబట్టి. సో మీకు ఆ ఇన్ఫర్మేషన్ తెలవాలి యాక్చువల్లీ. సో మీరు మ్యాట్రిక్స్ కాపీ మెయింటైన్ చేయగలిగితే యూ యూ నో అనమాట. లైక్ జస్ట్ ఆ కాపీ మ్యాట్రిక్స్లో పోయి అడుగుతారు మీరు విజిట్ చేసే ఎలిమెంట్, ఆ ఎలిమెంట్ వన్నా కాదా అని చెప్పి, ఆ ఎలిమెంట్ జీరోవా కాదా అని చెప్పి. సో దాన్ని బట్టి వీ కెన్ ప్రొసీడ్ అనమాట. సో ఇక్కడ స్పేస్ కాంప్లెక్సిటీ వచ్చి ఎంఎన్ అవుతుంది అప్పుడు. సో ఎందుకంటే మ్యాట్రిక్స్ కాపీ తీసుకుంటున్నాం కాబట్టి. కానీ ఆడు కింద మెన్షన్ చేసిండు లైక్ ఎంఎన్ స్పేస్ కాంప్లెక్సిటీ బ్యాడ్ అని చెప్పి. ఇంకోటి ఏంటంటే M+N, లైక్ రో రో కాలము లైక్ ఏ లైక్ ఇప్పుడు M/N కదా. సో రెండు ఎరేస్ తీసుకోండి, ఒక ఎరే ఏమో రో, ఇంకో ఒక ఎరే ఏమో రో కని పెట్టుకోండి, ఇంకో ఎరే ఏమో కాలమ్స్ కని పెట్టుకోండి. సో జస్ట్ విజిట్ చేయండి. ఎక్కడైతే మీరు జీరో చూసారో ఆ జీరో ఉన్న చోట ఐజే ఉంటాయి కదా. ఐజే అంటే లైక్ విచ్ ఐజ్ కాలమ్, ఐజ్ రో అనుకుంటే జేఎస్ కాలమ్ అవుతుంది. ఆ రో మ్యాట్రిక్స్లో కాలమ్ మ్యాట్రిక్స్లో జస్ట్ అప్డేట్ చేసుకోండి ఆ ఐజే ఏదో ఒకటి వన్ లేకపోతే -1 లైక్ వాట్ ఎవర్ యూ వాంట్. సో ఇప్పుడు లైక్ ఆ రో కాలమ్ మ్యాట్రిక్స్ని మీరు జస్ట్ విజిట్ చేస్తే
లైక్ అక్కడ వాల్యూస్ ఉంటాయి. మీరు జీరోగా అప్డేట్ చేసుకుంటే జీరో మైనస్ లైక్ టు ఐడెంటిఫై విచ్ రో హ్యాస్ జీరో అనమాట. సో దాన్ని బట్టి లైక్ యూ కెన్ అగైన్ విజిట్ ద మ్యాట్రిక్స్, జస్ట్ చెక్ లైక్ ఆ రో కానీ కాలం కానీ జీరోకి అప్డేట్ అవ్వాలా లేదా అని చెప్పి దాన్ని బట్టి మీరు అప్డేట్ చేసుకోవచ్చు మ్యాట్రిక్స్. సో ఈ పక్కన చూస్తే నేను రాసిన సొల్యూషన్లో నేను నాకు అప్పటికప్పుడు వచ్చిన ఐడియా ప్రకారం నాకు అదే ఐడియా వచ్చింది లైక్ రో మ్యాట్రిక్స్ కాలం మ్యాట్రిక్స్ అని చెప్పి మ్యాట్రిక్స్ ఎందుకులే ముందు ఒక సెట్ వాడదాం అని చెప్పి రో సెట్ కాలం సెట్ అని తీసుకున్నాం. ఆ పైన అదే రాసిన లైక్ ఒక సెట్ ఇనిషియలైజ్ చేసిన రోస్ టు బి అప్డేటెడ్ కాలమ్స్ టు బి అప్డేటెడ్ అని చెప్పి మ్యాట్రిక్స్ విజిట్ చేయండి. ఎక్కడైతే జీరో ఐడెంటిఫై చేశానో అక్కడ రోని యాడ్ చేసుకున్నా, ఏవైతే అప్డేట్ చేయాలో కాలమ్స్ కూడా యాడ్ చేసుకున్నా. ఇప్పుడు జస్ట్ విజిట్ చే లైక్ విజిట్ చేసిన లైక్ ఆ రో సెట్ని కాలం సెట్ని రో సెట్లో తీసుకున్న దానికి వాల్యూస్ బట్టి లైక్ ప్రతి కాలం ఎన్యూమరేట్ చేసి జీరోగా అప్డేట్ చేసిన, కాలం కూడా చేసిన. యాక్చువల్లీ అంత పెద్ద ఇదేం కాదు, బట్ స్టిల్ అయింది. సొల్యూషన్ అయితే అయింది. తర్వాత ఆప్టిమైజ్ సొల్యూషన్ చూసా, అది కొంచెం ఈజీగా ఉంది. సో ఇట్లా వచ్చింది దగ్గరికి పులావ్. గంతే మరి.